Tapi無人識你師傅，你毋好做師傅，你毋好搞鬼，你騙出來人啊！你曉做師傅，你屋裡間那個老人，你無偷家師傅講嘴歪啊，𠊎脱手出你啊！𠊎這啊，你知道𠊎毋歡喜，第一，𠊎這啊，有一隻pendamping了。啊，該糾結死，念錢我得，喂，糾結出咯，嘿。自家用个隨時曉laku，自家都笑自家毋會哦。恁燒，分你嚇到係咪？分你駁下底，bang，分你駁下底。哦，分𠊎駁，駁麼東西？哎呀，笑，真是。嘿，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 長尾筋，哎呀，太香。哎，阿金包啊，又來了哦。啊，長尾筋。OK，香。哎。OK，𠊎弄bagikan分阿金包。Bagikan咩bagikan啊。哎，這裡啊，對，我上。落鋪頭樣啊，往擺𠊎落鋪頭个樣啊。吼，該香啊，你香啊，香啊，要，香啊，你要。松姐，你會仰般？嘿，仰般受不到啦？嘿，落鋪，哎，該糾結死，念錢我得，喂，糾結出咯，嘿。你這一落這時，你會吞氣啊，吞麼？吞火死啊！你無吞正死，火死，你食嘛你戇雞，你巴个。該鋪个法度又落啊咗。Biasa該無爽係仰啊？Jadi你愛準準哦，啊，仰啊啦，啊，愛燒狗啊，會啦，啊，有會啦，無燒拿到啊。恁叫我學啊。恁biasa，無名無姓个，弟弟个就像呢，啊啥？無搞，無名無姓。隻弟弟个就像个咯，啊啥？對無？哎，bang，嘿。 師傅。你上來了，別。誰？ 沒有，我沒醉啊。 做咩？人家落壞个人呢，哎嗨，莫聽人像人家。蘇三道啊，誰？Hello，誰？你名啊，麼个名啊？有啊，師傅，哎，說到恁長師傅。我變了，𠊎TikTok个師傅了，你看到沒有？師傅，師傅你在哪裡？師傅我在這裡，怎麼樣啊？哎，你好。你愛食飽夜吂，kawan？食飽夜吂，師傅食到恁長，也都無零錢哦，師傅啊。Asal恁歡喜malam ini。別得咧，別得，𠊎毋歡喜，𠊎个萬萬歡喜啊。𠊎本身就紮到人著衫，我就恁著，無買假人紮紮到。𠊎這啊，你知道𠊎毋歡喜，第一，𠊎這啊，有一隻pendamping了。啊，親像𠊎有人口你有啥看啦，本有啥penasaran。Mau tanya師傅butuh apa yang biji di luar? Belajar係麼个bijinya di luar? Buah apa bijinya di luar? 師傅，打手銃強哦。哎呀，係恁凶。阿飛，欸，你咪講𠊎凶，𠊎凶啊，飛飛。第一，𠊎都笑𠊎前輩哦，你下，還有人曉。啊，仰个細細恁拉古了，仰个飛飛。自家仰个細細曉拉古了，自家都笑自家前輩哦。Tapi你細細細樣呢，你知道，細細來又無機會，又你放定來。Yang penting第一點，你一定愛keyakinan。第一點，你愛yakinan，第二點，你愛kepercayaan diri啊。第一keyakinan，第二kepercayaan diri啊。第三點，自家hidup pada selalu membawa kebahagiaan。第四點，自家咧untuk自家个masa depan。Masa depan lebih baik dan lebih baik, good dan good, OK? Ya，毋想你咧，無被想。這意思係恁樣哦。自家个membawa自家个diri个untuk个masa depan个pasti ada。Kebahagiaan untuk kita pasti ada. Yang penting人就會bahagia。𠊎走个，失敗个，你會駁你啊，你莫講到𠊎背呢。你咧想个毋想人，人家講會講出，你咪想來。像人个攏呢，咪有規規矩矩哈。雖然你無開面，呀，你這無用个人，不你呀。啊，𠊎懶啊，看你樣眼人啊，你看，不哩。莫講𠊎日日日日駁人，你鬼神鬼相，係話恭喜你，師傅makin ganteng啊，ya Siska。所以𠊎同你講話啦，你來𠊎這，愛有規有矩，循規蹈矩來。落人个屋，愛有循規蹈矩。來人个屋，也愛有循規蹈矩；去人个屋，也愛有規矩。你來人个屋，你無規無矩，你來到哪？無來啊！所以講，恁得人鬧起來去駁人，你會偷咖啡个老弟無？無變个，𠊎个路行到恁樣，你講𠊎得人鬧有得，毋會看咯。𠊎希望你有啥做好朋友，啊，做𠊎个好朋友。啊，又看𠊎live，坐到𠊎愛講出朋友啥看呢，變𠊎毋敢了啊，都買𠊎會毋敢。第一，你都啥有一部分个咧，恁呢恁呢，愛post人个相，愛夾人个video。不過夾來落YouTube傳對。啊，你這係咪生？該可能對又不愛播啊？Hello？開聲个？Yes？你？ Hello。 你上來無開聲，你上來搞麼鬼？哎呀呀！上啊，落面廟个自家講話，人家無做。你本事上，你有本事同𠊎講，係啊？啊，𠊎還係為咗聽講啊，冤法。你𠊎你帶你抄穩啊，你背後大風險。上來搞來啊！哎，Uncle，hello Uncle。Siska，哎，Siska，Uncle，你食飽了嗎，Uncle？你看𠊎不要搞，人家莫講老个生死，人都老落去了，𠊎無騙你个。啊，tapi自家个心呢？你看該啊，大沙雞仔，哇，耳空帶袂到耳環呢，啊，佢講佢前輩，啊，細細上啊，60零个掉了，哎，可能還會分咯，tapi莫講該名，恁多人都識佢，對對對。不意思，係吧？像自家樣話講啦，memang自家該，啊，還有个8年个，還有个8年个半世人吂掉啦，tapi自家40零，自家可以講自家會。因為自家係40零，tetap自家講自家會啊。Tapi還有个8年个時間，到个8年个時間過，你莫講你會啊，berarti你小你啊，你毋對路啊。哎，𠊎前輩了。師傅，毋會，買啥樣貴了，還有我恁樣講，胡胡話話也係錯，敢問我無錯吧？𠊎，師傅你還識布布，買布律个無？Sekarang masalah sendiri kasih nama師傅。哦，恁樣係masalah名啊，masalah名咧，你毋好來ambil kan。特別啊，𠊎同你講，因為咧，𠊎這喊人多少無識𠊎師傅咧，轉手幾多少又無變啊，識𠊎識緊得了啊。Ya udah，𠊎咪問觀音咯。來，老闆。 哎呀，講你呢？ 哎，幾多少出去打水母？ 啊， 哎，該時出去飯是啊，該時出來有恁多，該時無打開來，該時壞了，老闆。無了啊。係嘛？𠊎頭家。Boleh sudah，師傅食飽吂？師傅sudah makan kan？𠊎係食飽了。因為咧，𠊎到買位，無辦法食咯，食少少了，沒有病咯。Jadi咧，𠊎到買位，jadi𠊎到買位lanjutkan，還有少少𠊎師傅教个那了。𠊎問觀音啊，因為𠊎這可能做師傅做一世無啊。Kalau係講𠊎還本事做師傅做一世个了，berarti𠊎TikTok、Facebook个名都可以打師傅啊。Apa你可以打師傅？因為你都曉得udah panggil𠊎師傅，都udah tanam了啊，udah tanam啊。Nama saya udah tanam，berarti𠊎師傅juga tanam。該生意𠊎哩，𠊎哩分喊人參加有說你黃師傅啊，你啊，啊，你參加隻師傅个就這樣，可以kan？啊，𠊎頭家，食食無食。𠊎頭家行人來用，無人無𠊎講，𠊎个吉你咪得啊，喊水啊，喊水。Mana aslinya阿福？哦，係，𠊎名叫本車，nama asli係阿福，tapi kita曉識𠊎師傅啊。Pukul rata, pukul rata，kita曉得識𠊎師傅啊，毋係講買𠊎个kampung啊，你看𠊎个屋下人大大細細老弟啦，𠊎老弟老妹啊，也都識𠊎師傅啊。Kita rasa不要識𠊎名个，rata-rata識𠊎師傅啊。啊，𠊎屋下人啊，也識𠊎師傅啊，𠊎老弟識𠊎師傅，𠊎老妹識𠊎師傅。啊，過來𠊎先得𠊎兜親親戚戚堵到𠊎兜師傅啊，但係，berarti𠊎个名可以師傅啦。Karena你恁多人識啊，tapi無人識你師傅，你毋好做師傅，你毋好搞鬼啊，你騙出來人啊，你曉做師傅，你屋裡間啊，kalau你恁強，你無頭家數講嘴歪啊，𠊎脱手出你啊，還無𠊎這妹啊，你講歪歪人啊。好，kawan。𠊎說你話可以做師傅。毋係講可以做師傅啊，因為你都曉得識𠊎師傅了啊，𠊎有得做師傅个人啊，對無？你還愛講麼个話？啊？𠊎也不有日日去搭分你曉看呢，係無啦？啊，像你無樣無隻个人，你敢可以分佢轉場無講？啊，你日記都了然咯。哎，師傅有做，師傅。啊，故所以這，𠊎个TikTok這可以打樣个名。你兜个TikTok去打樣个名，有人識你無啊？Paling佢看到人，哎，𠊎毋識你，你也係啊。係𠊎說你放棄啊出，該法律个無咧，哎，師傅你會咧，係無？哎，說你放師傅，你講是來。係無師傅，係無啊？該Angela也識𠊎師傅啊，佢也會識𠊎說你放啊，Angela啊，Angela你也會識到𠊎，在Facebook。𠊎以為識𠊎師傅，識緊了。Jadi你莫講喊𠊎無識你師傅，𠊎就恁無用啊。啊，像該樣無變哦，你這𠊎有得分你，你機會啦，你這份keterlaluan你都無命了，你阿媽知你該講人大家通。你阿媽𠊎分全世界人相信你講𠊎大家通，有得你不要不咯，𠊎不跟你們多講。Angela師傅kenal so Pakun。師傅，哦，你講Angela行，𠊎定係so Pakun呀。Anggar這都做得𠊎人兩班人啊，因為𠊎个perjalanan hidup這佢有得有看了啊，你毋使講佢聽佢都知了啊。Anggar你有得知嘛，Anggar𠊎个perjalanan hidup selama你識𠊎你知嘛。Kalau你知你大兵，kalau你毋知berarti你樣來看啊。有得，大兵來。師傅apa kabar? Baik。𠊎 selalu baik，𠊎 selalu 歡喜，𠊎 selalu 一隻快樂，𠊎 selalu 一隻 anak Dayak 好啊。Mana ada師傅 kena？哦，你恁樣講，boy，mana ada師傅 kena sopan。Tapi你敢看佢个面書是，你敢無看佢个腦背？有得你出去，你無得講，你翻做過阿坤。你咧有得keterlaluan，人家个masa lalu，你還能來講？哦，mantap。做人咧無selalu ungkit人个masa lalu啊，𠊎不去嘛啊。Abang, hari ini kamu tidak jalan-jalan kah? Kuat, kamu tidak jalan kah? Tadi bos ada datang mau cari minuman es, tak ada. Aduh, es yang sudah habis. Mungkin pantau kali, tak ada orang dia cakap, ya saya cakap mungkin mereka tidur atau keluar. 這我又真是我3846大。Bos tadi ada datang mau minum, tak ada, tak ada es. 3846大个，3846。你問𠊎有真是無啊？3856號大个啊，你按到3846號。Ya. Setiap orang punya masa lalu. Iyalah. Apa yang ingin mau masa lalu, ai? 哎呀，你空你切，像炸彈个，也嘛前海个，哎。無，自家這來啊，對不對？扛个呢，講个呢，masa lalu無意思啊。你本來無，你生人又無看，你變電視。𠊎都毋會甲你做啥天事情。Setiap masa lalu berbeda-beda. Iyalah, setiap orang punya masa lalu. Lebih parah, lebih kejam, lebih kejam, lebih parah tu 還有啊，你會恁樣形啊，毋好聽佢師傅。哦，你毋係masalah，毋好聽佢啊，恁个咯。你講到這大兵个樣个生死，這佢小弟人呢，也係那block佢，也有得等佢。翻做個阿官來，家裡這來人个攏這毋會亂講話啊。因為𠊎攏啊，這分你做好朋友，這毋係分你四散講話啊。Apalagi𠊎毋識你，啊，你落人个攏這第一，這愛有隻規矩啊，愛有隻紀法啊。你落人个攏屬於落人个屋啊，你落人个屋，你亂講話，你毋係等人个巴搭嘛，等人个掃把。那麼叫做，你落過𠊎攏啊，你心對頭去，還使有無人啊？Utama kan begitu。你去人个屋，你做一隻人，愛順規頭去落人个屋，hargai人，hargai sebagai tuan rumah。Siapa yang marah kamu？你落啊，哎，自己講壞話，你該嫌人朋友嘴，都呸呸呸呸。你好樣轉去，好樣啊，你來人个屋糟糕啊，把你看到人家面水又沒衝進去了。Sama aja你來人个屋嘛。你無順規頭去，你來到咩？𠊎對出去，帶毋出去。啊，無啊，做隻人話。啊，你笑你毋suka你無咯。啊，你笑你愛做好朋友，你乜落來看，你kan begitu。恁多講个咩啊？分人鬧你啊！Apalagi你做到akun siluman，你分1000隻akun，10000隻akun siluman，你可以來，𠊎可以斬出你啊！該個還無紀法个人啊，哪無紀法，往擺人無紀法啊咧。做事人樣無夠走啊，goreng pisang食中蕉啊。往擺先古巴講啊，做事人樣無夠走，佢講啊，goreng pisang食中蕉啊。Betul師傅。𠊎走。OK，OK，OK，過去。Uncle，莫走完，莫走完，慢慢對到我看來走。𠊎毋係講你聽你个部分人啊，你知道來看做朋友。啊，阿妹來錯了了，來三問你上，你上个有規有矩來，講話有隻道理。最重要，你道理你好好來，來三問你上，你上个講話啊，還可以請你上。上你又毋知驚路，講壞話都愛姐姐都講話都免，反正你生就出來。哼，完全無頭無理，你麼个人呢？愛知理吧？啊？你講錢錢無，改變啫。得嘞。𠊎無路得个那個。啊，根本你看𠊎這做到。啊？𠊎好心對你得到好呀。啊，第一，𠊎做个事，第一，𠊎行个路，第一，𠊎對𠊎个上頭人，𠊎無有缺點。𠊎行个路selalu佢都無到好个，毋好个𠊎毋愛，𠊎無恁硬。啊，𠊎做到好个，𠊎做下去。啊，memang公司無出頭，tapi公司跟一隻pengalaman，公司出頭用變土，memang錯。Tapi你也講啊真，你係你無頭路，你係你無頭路。尋你日日夜夜10個條，人講你無開了个啦。𠊎像你做生理日日夜啊，這樣，你還能夾來頭那去啊？𠊎是毋會被頭那去。𠊎毋會第一隻人𠊎領鐳哇。你一日𠊎做80條，324 2400啊，kali啊4200啊，10個條。𠊎兩班𠊎都超過開了啊。𠊎做10個人，𠊎都100個條啊。所以100個條𠊎可以放起來哦。你看𠊎有本錢，𠊎做3年个痛苦，可以，𠊎苦3年，有300條。你看𠊎愛買做條路，還要3年个時間，𠊎都買毋了。𠊎啊，你食又食，睡又睡，又食三餐。啊，𠊎麼个毋會知，𠊎在這做。你都會講買做，你講。Tapi𠊎看到毋對北个啊。𠊎太平無事，𠊎是非𠊎毋會聽到。你都吵你做，你吵𠊎毋會聽，𠊎嘴死啊。你講𠊎啊，𠊎也不聽，𠊎粒聲啊，站到𠊎都睡目。啊，𠊎有時𠊎做人來，啊，做到好做𠊎做下去，做到毋好𠊎洗手放腳。係無哪，落雨看天，落雨看面皮，出門看天時啊。到落雨个人个面皮也看清楚啊。出門看天時，天時會來時，你怕就把自己頂住。真正師傅恁厲害，無老玩。Hello, sini, selamat malam, ya。感謝你都恁有心來看𠊎个live，師傅gaji無tinggi。哦，𠊎工錢一天，因為𠊎落到了，𠊎第一，𠊎曉order到哩哩該該。工人自家曉atur佢，啊，過來自家做人了，做事了，佮人家做事，毋好貪懶尸，毋好恁精，啊，尾毋好做好來。頭家一天哦，歡喜自家，毋曉自家學，毋知自家問，毋好毋知自家做白知，啊，毋曉講自家曉，啊，鬼個人个鬼見愁啊！你𠊎毋知𠊎學知，啊，自家做人循規蹈矩，个天人看到，看到自家行好對个啦，自家去也會到對。你也做到毋對，偏偏出出老師鬼樣啊，鬼樣看到人驚。Semua kelakuan itu kembali sendiri. Disiplin。你个kelakuan那個僵屍鬼樣也去，接你个血你忙好來啊。真正恁有理由。哦。OK，係哇。Apalagi𠊎做隻師傅，𠊎講話很有哲理啊。𠊎講有哲理，毋對1000人看到𠊎面，你看到老師啊。千人共條理啊，一條理你行毋對，因為自家講出來話了，講啥無語聽啥入耳啊，講啥糊塗聽啥清楚啊，仰般會聽啥清楚？你愛講啊，會一糊塗，你90零儕、80零儕、60零儕，一定都聽到毋清楚。該來人，喂，你說你講講，喂，師傅講，喂，會恁糊塗，講出來个麼樣來使，你聽你看到佢都走死哦。啊，講話對大眾愛清楚，毋好糊塗。一切理行出來分人，你个kesempatan hidup pasti人都會牽帶你啊！𠊎一般毋多人牽帶啊，𠊎愛行啊，毋愛行啊。Tapi𠊎看清楚來啊，你牽帶个路係對个毋對？Semua kembali ke diri sendiri，係無？啊，你唱，你有啥去保障嗎？Kerja di Malaysia enak nggak？呀，你想做全靠自家，強个毋強，就全靠自家。因為自家賺个東西，kalau你愛強，你愛做啲食藥愛糯米哦。啊，強啊，毋強哦。啊，食藥愛糯米，藥愛看你屋下肚愛苦，忒久愛看，你面啊，你養恁大，你家單儕你會尋食。啊，人家講啊，養豬就豬痛，養狗狗痛啊，養人人痛，樹大差吧，人老本家。著無？樹大係人差無？你把你種啊，這樹啊，這樹根會差啊，像啊，會爆卡咯。那，人隻隻家庭个東西啊，你都會差卡个東西啊，啊，養出你，養出佢，養出自家有腦屎，腦屎分你，分錢分你，乜有愛是愛養出來多多咧，分你，毋係，最重要腦屎有，心肝有，手腳生正，命生正，懶尸都命生正。懶尸个人都命啊，該个命生正个，毋會做第時間也愛還。你知道係無？第二，懶尸懶幹細細个，毋會做到今晡日个大來變大懶尸股。Itu juga bisa jadi ya. Harus belajar sama SH. Benar sih, iya. 你看你細細之時啊，有錢就錢當儕，無錢苦等儕，發財時無三代話，𠊎同你講。係啊，也有三代，也有四代，有五代，有六代，tapi係講你命水行到毋對之時，你會發財到一代、兩代、三代之時，你行到毋正，你有時你也愛个前途咧，嘛愛金山也會變啊，吹白布啊，那啥。這會分你食笑啊！因為人家講个千人尊主，萬人念啊，今世人賺錢啊，下代分你一隻幸福，tapi你沒有受一個warisan嘛，該本身本動你也分佢食笑啊，該看過恁多這個分享个這個地方个人啊。這個上頭做到尾死，做到五半生五半死，講到有名啊，無自家毋會講佢名吼，自家恁看恁多在世上个人生啊。你看一看，這也哎呀，這個祖公啊，做來啊，錢財講到該條狗都慢慢都有名个狗啊。啊，無自家毋會講佢名，但根本你个子啊，樣樣挑到死下公啊，過來那買東西買身家買再个去買有手啊。Berarti你做一隻人，你沒有祖傳啊。啊，無千人尊主，萬人念啊，千人尊，你个祖公傳來个身家，你保護毋到啊，apalagi你自家傳來，生死你有傳到啊，你還無食子公个骨頭硬。咁樣食子公个骨頭硬，啊，你還無食子公个骨頭硬。就子公个骨頭硬，分你食啊，就佢曉保護你，麼个你也做毋成人咯，你看曉做成人咯。這個kenapa你看你真大个飛，哦，該你莫問𠊎哦，𠊎真正毋知你住个場所哈。呀，𠊎無打你很插，kalau你愛你打你，你打電分佢離開你哈，𠊎也毋分明你住場地，𠊎無打你人插。你也有講啊，真。千人尊主，萬人念啊，天下做天下之時人出來生死啊，你係外人啊，tapi你看中國啊，中國毛澤東也獨立1949年，反黨分佢了後，正受中國今下先進展，還無个人做到對。最重要前後外後做到對个咧，佢頭到尾都佢都做到著。你前頭做毋對，到你外背做毋對；你前頭做對，到你前尾做毋對，前下你都屙啊。啊，人家有前出就係外人緣，啊，今下你做出來生死，為外人，為錢財，為不如做到恁好，你後代你該去破。𠊎問你曉發福無？毋曉，所以有你苦。你毋相信，你來看佢世上个人啊，反正。哎，Hello，tapi該時毋會啦吼，自家祝福佢。命水東西都天安排，相信佢會行到恁樣，驚怕佢上世無收，今世佢个子孫滿眼破佢錢財，自家也毋敢講吼。Ada duit sekali judi, main apa yang bagus, yang bisa 發財。哎，啊，該儕video來看，Hello，selamat malam semuanya，你𠊎新路人呀？啊，𠊎新路人都還算係師傅啊，你該想了，berarti𠊎這所呢，講呢，wajar啊，做一隻師傅啊。𠊎無看你像𠊎个江門啊，本江、外江、合江啊，一帶水啊，佢都算係師傅。Karena到尾𠊎名會安毋上師傅。啊，wajar啊，𠊎可以安上去啊。Karena佢都大眾呢，𠊎吂做師，𠊎吂寫師傅，吂安師傅之時咧，也初期之時咧，佢都儕講，嘿，hello，安蘭師傅，做麼師傅啊？Berarti wajar，berarti𠊎名都可以升上去啊。Tapi𠊎係毋係大主大義个kawan，𠊎有問過个，觀音啊，問到了玉鳳了啊。𠊎名可以升上師傅無？可以無？Kalau係講升毋上个人，敢會電腦發病。故所以人个名咧，毋好亂安。安到太分大啦，毋得啊。像𠊎咧可以啊，karena咧，因為𠊎咧五兩个人啊，咧可以翻上个咧下金包呢。該下金包可以安啊咩？你也聽少，你不能complain呢，tapi佢有樣个能力。啊，甚至係下金包，啊，會知个名。啊，tapi佢講个事，全部係因為啊，自家只係聽佢學了。啊，佢講𠊎，哎，該人無奈駁啊，udah𠊎聽佢學啊，berarti佢講𠊎跟住誒，佢講𠊎跟無奈使聽佢學呐，毋曉啦，係無呐，鴨子聽雷啦。Terima kasih teman-teman semuanya sudah hadir. Selamat malam，小組个人開工做事。啊，𠊎看啊，kawan-kawan恁多了，penonton你看啊。OK啦呀，到這為止啊，𠊎也愛上當位一下，𠊎嘛上當位一下先。會話講出，到這為止，感謝你兜。